năm mày đi คนเอาเรื่องมัวคออะไร mua kho เดี๋ยวคนบ้านนั่งบ้านดิได้ยิบการถนนบ้านเยอะบ้านนั่งเดินเป็นผู้มันบ้านตัวเลยเอาไอ้เกี่ยวจังเลย chân tôi còn tị ได้เฉาะวิ่งถนนเกี่ยวเอาเลย còn thoát giật phê rồi cứ muaไม่เจ๋งจ้ะเนี่ย ยืมไม่ได้ยืมไม่ได้นี่นะ mua cọ lên lúc mày ไหนเพื่อนไปดูซะแอบพ้นเลยมั้ยมาเก่งมาก ăn men nó tẹt thế này làm đau tẹt quần lù ở đây này nó tẹt quần lù đang phượt mày tê sôi sạch ngay ngay lên chưa ngay lên ở chi chi trung kì chứ một